อ๋อ โธ่ ปูมถีบเลย แม่นไผอีกมาลักกินนี่ เห็ดบ่ทันได้สุกก็มาลักกิน เห็ดเต็มหวด คือมันยังเหลือหน่อยเดียว นี่แหละนิทานเพิ่นเว้าแต่ข้าวสมัยก่อนนะ สมัยอึดสมัยอยากน่ะ ข้าวยากหมากแพงแต่กี้ แม่ใหญ่กับหลานละนึ่งเห็ดเนาะ นึ่งเห็ดเต็มหวด บัดพอมันยุบแล้ว แล้วมาไขเบิ่งว่าหลานลักกินอยู่ว่ะ อีตีหลานจนตาย แม่ใหญ่อันนั้นก็ได้ บัดสุกแล้ว แล้วไปเทกินจะได้ก็บ่เบิด เพิ่นบ่ฮู้ว่าเห็ดมันยุบเด้ ทักทายสบายดีเอฟซีทุกคนเนาะ บ่ว่าสิอยู่ภายในและต่างประเทศ บ่ว่าสิเป็นเอฟซีทั้งฝั่งไทย และก็ทั้งอเมริกาเนาะ มื้อนี้นายพรานเองก็สิไปป่านะ เพราะว่าทีมงานเฮาขึ้นไปนี่ก็หลายวันแหละเนาะ บ่ทันได้ลงมา พรานมอง พรานทองแท้เนาะ แล้วก็แม่ทัพกุ้ง และบ่าวสัญญา ขึ้นไปก่อนแล้วแหละ ประมาณได้ 2-3 วันแหละ แต่ว่านายพรานนี่ก็บ่ทันได้ขึ้นไปเทื่อนะ เพราะว่ายังคาภารกิจก็คืออันดำข้าวนาปีทุกคน มื้อนี้ก็เพิ่งสำเร็จทุกคนเอ้ย สำหรับการดำข้าวนาปีของนายพรานนะ แล้วก็สิตามหลังอันทีมงานไปเนาะ มื้อนี้ก็ได้หลายสิ่งหลายอย่างทุกคนเอ้ย ขึ้นไปนี่ก็ผู้ที่เต็มสักได้ บ่ว่าสิเป็นอันหน่อกล้วยเนาะ แล้วก็ข้าวสาร นายพรานก็บ่ได้ขึ้นไปอันเฮิงแหละ ข้าวสารเฮาก็เบิดแล้วอยู่เถียงเนาะ มื้อนี้ก็หลักๆก็ไปฮอดเถียงแหละมื้อนี้ ไปยามกับดักเนาะ เพราะว่ากับดักหั่นก็ใส่กับพรานทองนี่ อันเที่ยวก่อนนั่นพรานทองจำบ่ได้นะ เพิ่นบ่ได้ยามกับดัก เพิ่นโทรลงมาเนาะ เพิ่นให้นายพรานขึ้นไปยาม เพราะว่าเพิ่นจำบ่ได้นะ เพราะว่าเฮาใส่อยู่อันกลางจ่ายภูเนาะ มันก็โฮกแน่ เพิ่นก็จำเส้นทางบ่ได้ ไป มื้อนี้ออกไปตอนเที่ยงทุกคนเอ้ย ลุยป่าคนเดียวมื้อนี้ จักสิพ้อทีมงานหรือบ่แหละ ย้านว่าทีมงานย้ายไปก็มีเนาะ ย้านว่าเพิ่นย้ายไปอยู่ถ้ำไฮถ้ำหยังก็มี ก็บ่ทันได้ติดต่อกัน 2 วันเลยเนาะ มีแต่ว่าเฮาสิหลักๆก็เถียงนาน้อยเฮาแหละ ไป บัดนี้ ลุยกันเลย ตอนนี้เฮาก็มาฮอดที่ภูแล้วแหละ โอ้ย หนักคักนะ เทิงข้าวสาร เทิงหน่อกล้วย หน่อกล้วยนี่นายพรานก็เจียนเอา ได้ประมาณสามหน่อเนาะ สิบรรทุกหลายก็บ่ได้ เพราะว่าอันมันหนักนะหน่อกล้วย เดินป่าคนเดียวมื้อนี้ ส่วนพรานเฮียงก็บ่ไปนำ พรานเฮียงก็ได้ เพิ่นว่าอันสิเมือดำนาอยู่บ้านเมียเนาะ พรานเฮียงก็บ่ทันได้ดำดอก นาก็ได้ กำลังสิเริ่มดำนะ เพื่อสิออกจากเฮือนได้ทุกคนเอ้ย กะตอนนี้กะเวลาเที่ยงเพลแล้วแหละเนาะ เข้าเที่ยงแล้ว ฝนตกวังเสาร์นี่ เลยบ่ได้ออกนะ บรรทุกเครื่องของนี่ก็หนักพอสมควรทุกคนเอ้ย ส่วนพรานเผิงกับพรานเผิงคาดำนาคือเก่า พรานเผิงก็ได้ จำเป็นได้ลุยคนเดียวมื้อนี้ เฮ้ย เจียของหนักแน่นะ เฮาก็สิบ่ได้ย่างเร่งปานใด พักผ่อนไปในตัวแหละเนาะทุกคน เอาเลยเด้อบาดนี้ ฝนก็เริ่มลงเม็ดอีกแล้ว อะโกย เจียเข้าของหนักนี่ก็ยังนำฝนมาตกใส่อีก แฮงหนักมื้อหน้าทุกคนเอ้ย ของเช้านี่ก็ตกแฮงพอแล้วเด้ ของเช้านี่ ตกก็ว่าบ่ซ่างแหละทุกคนเอ้ย เฮาได้ออกเฮือนมาเลย ลุยเลยเนาะ แข่งฝนไปนี่แหละ เพราะว่าช่วงนี้ก็ฝนตกชุมเด้ ตกมาอันอยากเข้า 2 อาทิตย์กว่าๆเลย โอ้ ไปป่าไปดงนี่ก็ลำบากหลาย เฮาไปยามฝนนี่เนาะ ยังน้ำในอีกทางหน้านี่ ห้วยใหญ่เนาะ ห้วยละหาง ไคอยู่ดอก พรานทองเพิ่นว่าเพิ่นเฮ็ดขัวข้ามไว้ เฮิงบ่ได้ขึ้นก็เมื่อยเอาการอยู่เด้อทุกคนเอ้ย โอ้ ทกขาจนสิบ่ออก ปวดหลังปวดแอวนี่ โอ้ ก้มเงยก้มเงยกับอันดำนาอยู่ โอ้ย โอ้ โอ้ ทกขาจนบ่อยากขึ้นนะทุกคนนะ โอ้ ปวดแอว เอาก้มดำนาหลาย แอวเคล็ดไปเบิดเลย ขึ้นมื้อนี้ก็อยากเงียบๆ แน่มื้อนี้ เงียบเหงาแน่ เพราะว่าไปคนเดียวเด้ ถ้าว่าไปกับทีมงานก็ยั่วๆ แล้วโซกันขึ้น เอาขึ้นไปโซกันไปนำ มันก็บ่เมื่อยทุกคนเอ้ย เพลินไปเลย ไปคนเดียวนี่ โอ้ย บ่ไหวทุกคนเอ้ย อ่ะ พักผ่อนก่อนจักหน่อย จักหน่อยเฮาเดินต่อนะ พักเบิ่งฟ้าเบิ่งฝนอีกจักหน่อยนะ โอ้ย บรรยากาศบ้านเฮา แนมลงไป น้ำกว้างไปเลย พู้น ซุมอันดำแล้วก็เขียวเนาะ ซุมบ่ทันได้ดำแล้วนี่ก็หลายทุกคน โอ้ แนมไปขาวกว้างเลย ไป บัดนี้ลุยต่อ พักผ่อนดนบ่ได้เด้ ย่านมันค่ำ นักล่าเฮาก็บ่ได้เอาไปนำเนาะ งวดนี้ เอามากะ ช่วงนี้มันหน้าฝนเนาะ ถ้าว่าฝนตกนี่เฮาก็ออกไปไสบ่ได้ดอก มีแต่พรานทองและเพิ่นเอานักล่าเพิ่นไปเนาะ อีโซเฟียบักเบอร์ดี้เพิ่น ปาดติโถ ทุกคนเอ้ย บางทีนี่เห็ดละโงกขาว โอ้ เฮ้ย เฮ้ย สักกะขาวหุงถีบเลย เอ๊ะ อันนี้ นี่ ตัวหัวกระจุมก็มี ตัวบานนำก็มี โอ้ย นี่ เป็นตาอ่อนซ้อนได โอ้ พอเห็ดละโงกเนาะ สิปามันก็เสียดายทุกคนเอ้ย ดอกมันงามเกิน มื้อก่อนก็ไปเก็บกับแม่น้องมิวก็ได้หลายได๋ พรานก็สิเลือกเก็บเอาแต่ดอกตุ่มๆ นี่แหละเนาะ เพื่อว่าไปฮอดพอได้ปิ้งกินกับข้าวนะ อ้าย เป็นตาอ่อนซ้อน อ่อนซ้อนมัน ทั้งเถียงเฮานี่ก็น่าสิหลายแหละ แต่สิเก็บเอา มันงามเกิน ปาดโธ่ นี่ อยากพ้อตอนมันเป็นไข่เด้ทุกคนเอ้ย ปิ้งแล้วก็ตำป่นแซ่บเด้ เห็ดละโงกขาว นี่ เอาส่ำนี้ไปก่อนเนาะ ซุมนั้นมันบานแหละ เก็บไปมันก็หม่น ถ้าว่าอยู่ใกล้เนี่ยก็เอาใส่กะต่าเมือต้มเมือแกงก็แซ่บเด้ทุกคนเอ้ย ดอกบานมัน อันนี้เฮาสิไปไกลนะ เฮาเลือกเอาแต่ดอกตูมๆ นี่ เมือพอได้ปิ้งตำป่น หอมคักเด้ ตำใส่ยอดหวายนี่ก็สุดยอดเด้ทุกคน เห็ดละโงก นี่ เบิ่งติ ผู้ขาวหุ่งอยู่ น่าเสียดายเนาะ เฮาเอาไปบ่ได้นะ เอาไปมันก็หม่น ถ้าว่าแม่น้องมิวมาเห็นนี่เสร็จ เพิ่นกวาดเรียบเนาะ เพราะว่ามันก็ยังบ่ทันได้เฒ่าเด้ มันแค่บานซื่อๆ นะ ผู้ เป็นตาเซาะเนี่ยว่ะเนาะ ได้บ่หลายดอก อันซ้อนมันซื่อๆ นำทางเฮานี่ก็สิหลายแหละ ทั้งเถียงเฮานี่ก็สิหลาย เก็บไปนี่แหละ อันซ้อนมัน แต่ว่าเมือแล้วก็พอได้อันนั้น คิดอยากตำนะ ไป บัดนี้ลุยต่อ หนทางเฮานี่ก็ยังอีกยาวไกลเด้ทุกคนเอ้ย บ่ทันได้เคิ่งทางซ้ำ พี่ หมากกะบกนี่ก็เป็นดกคักปีนี้เนาะ ดกอีหลี โอ้ มันโลน ปาดโธ่ มากลุ่มนี่แฮงคักทุกคนเอ้ย พี่ มีแต่ดอกใหญ่ๆ อันนี้เป็นตอนซ้อน เห็ดละโงกขาวทั้งนั้นเลย พี่ พี่ โอ้ พี่ พี่ โอ้ บ่เอากันซ้อนทุกคนเอ้ย มันดอกใหญ่เกิน พู้น พู้น ตัวนั้นบ่เอามัน สิบานแล้ว โอ้ย พี่ ยังมากระดักกระเดาะ โผดมันโผล่อีหลี สะออนมัน ปาดโธ่ พี่ โอ้โห มีแต่เห็ดละโงกอันนี้ พี่ เฒ่านำก็มี หัวกะตูมก็มี โอ้ พี่ กินจะได้ก็บ่เบิดเด้ออันนี้ มันหลายคักอีหลีเลยทุกคน บ่ให้เอามันก็อันซ้อน ว่าเรื่องเห็ดนี่กะ มันกะกินบ่เปิดบ่เบื่อดอกเนาะ ถ้าว่าเฮากินเนื้อกินอันนั้นนี่กะเปิดเบื่อไว กินเนื้อกินปลาเบื่อ เฮากินเห็ดนี่กะกินไปได้เรื่อยๆ กินบ่ค่อยเปิด อันซ้อนมัน มันงามเกิน ได้หลายแหละทุกคนเอ้ย พ่อก็สิบ่เอาดอกบัดนี้ มันก็ถือลำบากแน่ เฮาก็เดินทางกำลังมอสิฮอดเคิ่งทางนะ ถือลำบาก ส่ำนี้ก็พออยู่พอกินแหละเนาะ ไปบัดนี้ลุยต่อ ได้แนวอยู่แนวกินละบัดนี้ ตอนนี้เฮาก็มาฮอดใกล้ๆ ห้วยละหางแล้วทุกคน เฮาสิลงไปเบิ่งก่อนนะ ถ้าว่าข้ามน้ำบ่ได้นี่ก็จำเป็นสิได้เลี้ยงอันไปหาขัวทีมงานที่เฮ็ดไว้หั่นแหละเนาะ จักน้อยจักหลายปานใดน้ำนี่ก็ได้ยินแต่เสียงอืออาอืออาอยู่ ไปลงไปเบิ่ง ข้ามได้หรือบ่ได้มื้อนี้ ข้ามบ่ได้ก็จำเป็นได้ไปเลี้ยงไปทางอันทีมงานเฮ็ดขัวไว้พู้นแหละ ปาโธ่ น้ำนี่ก็หลายพอสมควรเด้ทุกคนเอ้ย สิข้ามได้บ่บัดนี้ สิลองย่างเบิ่งก่อนแหละเนาะ เพราะว่าทางขัวเฮานี่ก็ไกลเติบได้ ถ้าว่าเฮาสิเวิ้งไปนะ น้ำแห้งคัก ไป บัดนี้วิดแล้วทุกคนเอ้ย น้ำก็แห้งเลย ทั้งแห้งทั้งมื่นนะ หินมันมื่น เริ่มหิวข้าวแล้วทุกคนเอ้ย เฮาขึ้นมากะตอนอันหม้อๆ สิบ่ายๆ นะ กินข้าวน้อยเดียว คืออยากข้าวแล้วบัดนี้ ตอนนี้เหตุการณ์นายพรานก็สิใช้เส้นทางลัดเนาะ ถ้าไปทางหลักนี่ก็คือสิบ่ฮอดง่ายเนาะ ลัดไปทางด่านเอา มันจักสิฮอดง่ายนะ เพราะว่าหิวข้าวแล้วตอนนี้ มันก็ยังบ่ไกลดอกปานนี้เนาะ ยังประมาณดงหนึ่ง ถ้าวิดดงนั้นไปแล้วก็พอดีฮอดทับเฮาเลยเนาะ มาฮอดเถียงเฮาแล้วบัดนี้ ทีมงานเฮานี่คือมีสี่ซ้อมวะ สงสัยสิไปลัดเบิดเลย โอ้ย จังได๋บ่าวลุง ไปไสเบิดแล้วทีมงานฮะ ไปหมดเลย ไปเบิดแล้ว ไปแล้ว ย่อ พาออกไปนั่งหมดเลย บ่ จังได๋หมานอยู่บ่ บ่ บ่ โอ้ หมานแต่เห็ดละโงก นี่ก็ได้เห็ดละโงกมานี่ โอ้ ไปเฮิงแล้วบ่ บ้านพานม่องกับพานทองฮักออกไปเมื่อกี้ ทีมงานก็บ่ทันได้หมานหยัง บ่าวลุงว่ากินแต่เห็ดแต่มื้อมาพุ้น แม่น เช้าก็เห็ด แลงก็เห็ด ห่วย พาวลงเด้บ่าวลุง ถ้าบ่ลงนี่เป็นเต่าแท้ๆ ได๋ สิเป็นเต่าอะไรเด้อ เนาะ เอ้า บัดนี้นายพรานก็สิเอาเครื่องของออก หน่อกล้วยเฮาแหละเนาะ นายพรานก็สิเอาออก หาเลาะปลูกไว้นะ เกี่ยมาบ่ได้หลาย ได้มาสามยอด มันหนัก มันทุกมานี่ ระดับ 25 โล ในสัก เทิงข้าวสาร เทิงหน่อกล้วย คือสิบ่ได้ไปไสละมื้อนี้ เอาไปวางกับดักมันก็ค่ำแล้วเด้ มีแต่สิปลูกกล้วยไว้แล้วก็เฮ็ดอยู่เฮ็ดกินแล้วก็สิพักผ่อนจักหน่อย บางทีก็สิไปหานั่งลัดซ้อมนะมื้อนี้ ค่ำแล้ว โอ้ แต่ว่าเบาหน่อกล้วยก็ได้ นี่ ตัดออกมันยาวหลาย มันเจียยาก รอบหน้าเจียขึ้นมาอีก เครื่องปลูกเฮานี่ก็มีบ่หลายเนาะ เพราะว่าในเที่ยวก่อนนะ เฮาบ่ทันล้อมฮั้วเด้ เอามาปลูกก่อนก็งัวควายกินเบิด หมากถั่วบักแตงก็เบิดเลย งัวควายกิน พานทองก็เอาเสียมไปวางกับดัก หาบ่เห็นจักลาวปาใสเสียมก็ได้ นี่ ต้นนี้ปลูกไว้ตีนโพน นี่เด้ ต้นมะฮุ่งก็ติดเลยเด้ทุกคนเอ้ย เริ่มเขียวงามเลยเนาะ แล้วสองต้น เหลือต้นสุดท้ายบาดนี้ บาดนี้เฮามาล้างเห็ดกันต่อบาดนี้ เฮ็ดจะได้กินบ่ลุง เห็ดนี่ หึ นึ่งบ่ นึ่งบ่ นึ่งจ้ำแจ่วเนาะ แม่น แกงกะแกงหลายแหละ เมื่อยกินแหละ เมื่อยกินแหละ บ่ให้มันซ้อนจั่งได้ หน่วยเฮาก็ปั่น ไข่มันก็ได้ เฮ็ดอย่างนี้ นี่ 3-4 คืนแล้ว นี่ บาดนี่ พอดีเต็มชาม ทีมงานเฮานี่กินเบื่อเบิดแหละ ยังเหลือแต่นายพรานนี่แหละ บ่ทันได้เบื่อ กินอยู่บ้านนี่ก็บ่ทันได้ปานใด นี่ มานึ่งกินแบบจุๆ ใจเบิ่งจักบาด เพื่อสิได้กินเห็ดละโงกนี่กะพอแฮงเด้ทุกคน ปีหนึ่งออกแค่ครั้งสองครั้งเด้ โอ้ย หมดกับหมดน้อยๆ นี่บ่เต็มบ่อันนี้ เออ มันยุบ เจ้าค่อยเพิ่มใส่ นี่ พอดีบานหวดเลยทุกคนเอ้ย ทีมงานบ่มานี่ก็สองคนกับบ่าวลุงนี่แหละ เออ กินมันจุใจไปเลย โต ปุ่มถีบเลย โอ้ ใกล้สิได้ที่แล้ว แม่นไผอีกมาลักกินนี่ เห็ดบ่ทันได้สุกก็มาลักกิน เห็ดเต็มหวด คือมันยังเหลือหน่อยเดียว มันยุบทุกคนเอ้ย สิได้ที่กันแล้ว นี่แหละนิทานเพิ่นเว้าแต่ข้าวสมัยก่อนนะ สมัยอึดสมัยอยากน่ะ ข้าวยากหมากแพงตะกี้ แม่ใหญ่กับหลาน แล้วนึ่งเห็ดเนาะ นึ่งเห็ดเต็มหวด บัดพอมันยุบแล้ว แล้วมาไขเบิ่งว่าหลานลักกินเดี๋ยวว่า อีตีหลานจนตาย แม่ใหญ่อันนั้นก็ได้ บัดสุกแล้ว แล้วไปเทกินจะได้ก็บ่เบิด เพิ่นบ่ฮู้ว่าเห็ดมันยุบเด้ อ่ะ ได้ที่แล้วบัดนี้ ไป ทีมงานก็บ่ทันได้ลงมา สองคนกับมันบ่าวลุงนี่แหละ โอ้ โธ่ ธรรมดาเด้ นี่ สวดถ้วยเลย ปรุงรสสีจักหน่อย ใส่ผงนัวแล้วก็เกลือ มามาทุกคน บัดนี้กินหนึ่งเห็ดละโงก มื้อนี้กะยังบ่ทันได้แนวอยู่แนวกินพอปานใดเนาะ นี่แหละเห็ดเฮาเก็บมานำทาง แล้วกะต้มหน่อไม้บ่าวลุงเพิ่นต้มนะ ลาบกระฮอกแน่ เพราะว่าทีมงานเฮาไปลาดเพิ่นหมานกระฮอกมานะ มามา เพื่อได้กินข้าวกินน้ำนี่กะจนค่ำจนมืดทุกคนเอ้ย สองคนกับบ่าวลุงเนี่ย มื้อนี้ทีมงานก็บ่ทันได้มา เอา กินบ่าวลุงกิน แซ่บ หน่อไม้ ทำไข่ไก่เนาะ กินจนหน้าสิเป็นเต่าแล้วเนาะ กินเห็ดเนาะ กินสิเป็นเต่าแล้วกินเห็ด โอ้ แต่มื้อมาพุ้น มันจังเห็ด มันจังหน่อไม้นี่ เอา เอา ช้อนไข่มันติ สับไข่ไก่ สับไข่เป็ดนี่ นี่ กินมันจุใจเลย กินอยู่บ้านยังบ่เท่าใด อยู่บ้านก็ไปหาบ่ หาแล้ว แม่น้องมิวหาเลย กินไข่มัน พูดระวังแน่ ลิ้นโพ่งนะ มันฮ้อน กินหนึ่งมื้อนี้ แต่ละมื้อหั่นทั้งทีมงานมีแต่สั่งให้แกง แกงตลอดตั้งแต่ขึ้นมา บ่ได้ปิ้งป่นบ่ บ่ได้ปิ้ง บ่ได้ป่น มีแต่ต้มกับแกง จ้ำแจ่วส้มก็บ่เท่านั้นแหละหนึ่ง บ่ให้อันซ้อนเฮ็ดจั่งใดล่ะทุกคนเอ้ย เบิ่งติ ฮะ ฮะ ไผมาจ่มอุ่มๆ นี่ มา มากินข้าว พานทอง เอา เอา กิน กิน พอดีพานทองแท้เพิ่นมาทันพาข้าวทุกคนเลย มาตลาดก็บ่พอหยังดอก มิดอิมชิมเนาะนายพระ ครับ เป็นเจ้าเสือยิ่งมาจาก มันกำลังเข้าหมู่ ออกไง จะพ้อเฮิงบ่ได้มื้อเช้านี่ มื้อค่ำนี่นะ พ้อใหม่อีกได้มื้อค่ำ เยอะ อยู่ทาง มันทางแยก โอ้ ว่าสินั่งดัดบ่อนมันเคยข้าม มันก็บ่มา สงสัยมันข้ามเดิกบ่จัก จะเว้ามันครบบกๆ ครบบางแลงนี่บ่ มื้อเช้าออกบก บ่ โอ้ย ข้ามบ่ครบข้ามเว้ย มันเรียบร้อยของเขา สิเห็นมั่วๆ มันเมียก็บ่เห็นเนาะ พอได้ถือเข้าไปเลย บ่เห็นฮอด ข้อยยืนส่องเบิ่งหั่น บัดมันไปแล้วข้อยยืนส่องเบิ่งหั่น หมู่เห็นแต่ปลายไม้หั่น บัดแนมลงดุมหั่น โอ้ พี่ แล้วดิ้นมาหาปลายไม้หั่น ซะพอเฮาบ่เห็นมัน นั่นมันอยู่คุบหั่นเด้ อ๋อ อ่ะ บัดนี้กินข้าวกินน้ำแล้ว แล้วกะนายพรานเฮานี่กะพักผ่อน พานทองเพิ่นกะพักผ่อนแหละ เพราะว่าเพิ่นไปเบิดมื้อแล้วมื้อนี้ สิเดิกๆ พุ้นแหละ บางทีเพิ่นว่า นายพรานเองกะสิโกยเข้าอู่คือกันหั่นแหละ นี่ดิ บ่าวลุงกะเข้าอู่คือกัน มื้อนี้ โหแล้ว โหแล้ว นี่แหละ สิเดิกๆ พุ้นแหละจังสิไป เอ้า บัดนี้มาฮอดนี้นายพรานเองก็สิปิดคลิปไว้เพียงเท่านี้เนาะ มีแต่ว่าไว้พ้อกันคลิปหน้า บางทีก็พักผ่อนเอาแฮงแล้วก็สิออกแต่ตาทุกคน เอ้า พ้อกันคลิปหน้าทุกคน